เกมนี้สกอร์โคตรสูสี และข้อยยังตายไปฮอดเจ็ดโต เกมนี้ก็ได้เลนทองอีกแล้ว ข้อยก็จับมาเป็นโตเมนข้อยคือเก่า และตานี้จะต้องไปยืนเลนกับมิยะของฟากนั้นเนาะ บอกเลยว่าหวานเจี๊ยบ เริ่มเกมมาเฮาก็มาซอกมิยะเพื่อตัดเลือดกันก่อนเลย แต่ก็คือว่ามิยะจะบ่อยู่แถวนี้ แต่อาไคฟากเฮานี่คือว่าห้าวแท้วา ไปบับส้มพู้นแล้ว อาไคก็ถืกไล่มา สุดท้ายก็ตาย มึงสิเข้าไปเพื่อ แล้วก็เห็นว่ามิยะไปโผล่อยู่เลนกลางพู้น ดีเลยจะได้เคลียร์เลนสะดวก เริ่มเกมมาตั้งดนมึงหามานี่น่ะ มึงตั้งบ่มีมารยาท มานี่ดู ช็อตนี้ข้อยเก็บป้อมมาได้ และข้อยก็เหลือบไปเห็นมิยะอยู่เลนกลางอีกแล้ว มึงบ่มักกูขนาดนั้นพู้นว่ามิยะ พวกข้อยก็ได้มารวมตัวกันที่เต่าเนาะ แล้วก็เห็นว่าฟากนั้นกำลังตีเต่าอยู่ และช็อตนี้ข้อยก็ถืกตำแบบจังๆ แต่ก็รอดมาได้ และฟาซ่าก็เก็บเต่ามาได้นำ ช็อตนี้รู้สึกว่าหมู่ก็ยังบ่พอใจเนาะ แล้วก็จะเข้าไปเอาอีก ช็อตนี้พวกข้อยเก็บมาได้สามตัวเนาะ แต่ว่าเฮลเคิร์ดบ่รอด แต่รู้สึกว่าโอเดตมันจะบ่พอใจที่หมู่มันตายเนาะ ก็เลยส่งมันตายตามหมู่มันไป 何？お前はもう死 ตายแล้วยังจองเวรเนาะมึงนี่ 何？お前はもう死 ข้อยเริ่มเชื่อแล้วว่าเวรกรรมมีจริง กูเริ่มระแวงรถห่านี่ละ เอาเฮ้ย รถตำ ยิงแม่ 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 เหี้ย แม่งรถตำแล้วยิง ตายซะเถอะมึง บักห่านั่นตำเลยนี่ ไล่แม่ กูแจ้งความจับมึงบักห่านั่น 何？お前はもう死んで แล้วมันได้ยินอีเหี้ย ตัดภาพไปตอนสุดท้าย 10 ปีต่อมา ก็ยังแม่นท่ามัดกับจอห์นสันอีก สู้นี่ก็บ่แล้วบ่รอดเนาะ แล้วเฟย่าแม่งมาลวงทางหลังแล้วกู และช็อตนี้จังได๋ ตายเถอะมึง เออ แล้วก็ชนะ เกมนี้อาไคได้ MVP ไป